가정용 드라이어 끝판왕 공개. 사용 후기가 증명하는 초고속 드라이어의 진화. 무거운 드라이어 때문에 손목이 아프시거나 스타일링 시간이 너무 오래 걸린다고 느끼신 적 있으신가요? 그렇다면 주목해주세요. 이 제품은 음이온 헤어 드라이기 BLDC 초고속 초경량 드라이어입니다. 이 제품은 혁신적인 초경량 디자인으로 장시간 사용해도 손목에 부담을 주지 않는 것이 큰 장점입니다. 또한 이름 그대로 초고속 성능을 자랑하여 머리를 빠르게 말릴 수 있어 스타일링 시간을 획기적으로 단축해줍니다. 전문가용 성능을 제공하여 정확하고 세련된 스타일링 결과를 얻을 수 있습니다. 사용자들의 리뷰에 따르면 강력한 바람으로 모발을 빠르게 건조시켜주고 음이온 기능 덕분에 머릿결 관리에도 큰 도움이 된다고 합니다. 이제는 드라이 시간도 줄이고 손목의 부담도 덜면서 프로페셔널한 스타일링까지 가능하게 해주는 이 제품을 직접 경험해보세요. 스타일링 혁신의 시작입니다. 여러분, 여행 가방이 무거워서 고민이신가요? 손목의 부담을 덜어줄 혁신적인 제품을 소개합니다. 랜드미 초고속 음이온 헤어 드라이기 1600W는 단 316g의 가벼운 무게로 여행 중에도 편안하게 스타일링할 수 있습니다. 이 드라이기는 강력한 바람과 음이온 기능으로 머릿결 손상을 최소화하면서 빠르고 부드럽게 드라이를 완성해줍니다. 사용 후기를 보면 손목에 부담을 주지 않고 장시간 사용하기에도 편리하다는 점을 많이들 언급하십니다. 더불어 바람 세기와 온도 조절 기능이 있어 언제 어디서나 자유롭게 스타일링할 수 있습니다. 이번 기회를 통해 랜드미 드라이기로 손쉽고 편안한 스타일링을 경험해보시기 바랍니다. 이 제품은 모발 건강까지 책임지는 드라이어입니다. 스타일링할 때마다 머릿결이 상하고 시간이 너무 오래 걸리셨던 적이 있으신가요? 저도 그런 경험이 있었는데요. 이제는 리치매직 초고속 음이온 드라이어 1600W 12모드를 사용하고 있습니다. 이 드라이어를 쓰면서 12가지 모드 덕분에 다양한 스타일을 바르고 손쉽게 완성할 수 있었어요. 특히 음이온 기능이 있어서 모발 손상 걱정 없이 윤기 나는 머릿결을 유지할 수 있더군요. 많은 사용자들의 후기를 보면 고속 드라이 기능으로 머리 말리는 시간이 절반으로 줄어들고 두피와 모발 손상이 덜하다고 합니다. 또 가벼운 무게와 강력한 바람 덕분에 아침 시간이 여유로워졌다는 의견도 많아요. 리치매직 드라이어와 함께라면 스타일링의 자유를 만끽하실 수 있습니다. 지금 바로 확인해보세요.